ขอยอมือ 10 นิ้ว ตั้งขึ้นวางคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นด้วยความเคารพ เจริญปอน ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายกั๋นเป๋นประจ๋ำทุกวันปุ๊ธ เวลาตี 3 30 นาที เถิงตี 5 โดยประมาณ วันนี้ศรัทธาญาติโยมต้านตังหลายก็ได้มาปะมาปบกับรายก๋านในวันปุ๊ธตี้ 24 เดือนพฤษภาคม พุทธศักราช 2566 ก็ได้มาปะมาปบกับช่วงเวลารายก๋านเตสน์ธรรม ฟังธรรมแบบปื๊นบ้านล้านนา ก็ต้องขออภัยกับศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ก็เจ๊าวันนี้ก็เข้ารายก๋านจ๊าไปหน้อย เพราะว่าอาตมาภาพก็ฟังกู้เตื้อนี่ เปิดฟังของ 98 เนาะ แล้วก็ฟังเปิ้นก็บ่ตัดเข้ารายก๋าน ก็ฮู้สึกว่าอินเทอร์เน็ตตางปู๊นเปิ้นอาจจะบ่ดี ของตางสถานีเปิ้นอาจจะบ่ดี ก็ว่าจะใดก็เป๋นเพลงซ้ำเก่าซ้ำใหม่อยู่หั้น อาตมาภาพก็มานั่งเปิดเพลงอันส่งเข้ารายก๋านรอ ก็บ่ฮับสักเตื้อ ก็เลยมาเปิดของวิทยุออนไลน์ของสถานีวิทยุวัดฝายหิน 104 โอ้ เป๋นว่า 104 เปิ้นฮับสัญญาณแล้ว ก็เลยได้เข้ารายก๋านอู้กับศรัทธาญาติโยมต้านตังหลาย โอ้ ตะกี้นี่ ถ้าว่าบ่อัน บ่ได้กึ๊ดใจ๋ว่าฟังอันสถานีวิทยุออนไลน์ ตางของ 104 นี่ โอ้ ถ้าจะปิดไลฟ์ไปละตะกี้นี่นะ โอ้ เกือบไปก่าเนาะ นาบุญ นาบุญ นาบุญยังได้ผ่อของอันสถานีของวัดฝายหินอยู่ ศรัทธาญาติโยมต้านตังหลาย ก็ศรัทธาญาติโยมก็ ถ้าสถานีแม่ข่ายของ 98 ก็อาจจะบ่ได้ยินเสียง ก็หื้อไหลมาตาง 104 เปียงเน่อ ศรัทธาญาติโยมของวัดฝายหิน แล้วก็แหมหลายๆ สถานี เอ้า ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนา ก็ไหว้พระก่อนเนาะ ศรัทธาญาติโยม น้อมจิตน้อมใจ๋ไหว้พระตวยกั๋นก่อนเนาะ อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิงโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผ่านผ่าไป ทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเผต ทุกตี้ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสเสมือนฝัน อยู่ข้างๆ น้ำนาตี้นองกว้าง ตอกกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จา พระแก้วแก่นไท้สถาน พระพุทธังเลยจูงมา ผายโผดอนุญาตโตษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณี ออกมาลีดมวยผมอยู่ข้าง จางฮ้ายคายคาจางงา สับดินป๊นน้ำนาตี้ลง พาดพายคอจ้างพาย หักตบเต้าพญามารฮ้องอ้าวอ้าว ปูนกั๋วกาบยอมือขึ้น ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระปุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระปุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝน แสนหากก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระปุทธกุณัง พระธัมมกุณัง พระสังฆกุณัง ปุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระลึกเกิดเถิงคุณพระปุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณดิน คุณลม คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหา ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ต่อไปก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตี้ได้สดับรับฟังวิทยุออนไลน์ก็ดี หรือว่าเข้ามารับชมรับฟังในการถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ของอาตมาภาพสาธุเจ้ารัตนสิริภิกขุ ก็ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ ในวันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา อันมีจื้อว่ากรรมต๋ามสนอง ก็เจิญจวนศรัทธาญาติโยมต้านตังหลายได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วัตตะเต โลโกนเต สัตตะวุนดุราสะ ปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน ยิ่ง หื้อตานบ่ขาด มีศีลสะอาดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม อย่าจากกำใหญ่น้อย อันเป๋นถ้อยสถาน จากเสียก๋านปังเป่า เต้ามาเฝ้าดุมดาย คนญิงจายอยู่ใก้ จักเดือดไหม้แก่นใจ๋ เฮาจักขาย บอกกล่าวหื้อฮู้เก๊ากิริยาเถิง ก๋านนั้นนาในโลกว่ามีสุขทุกข์โศกสูนกั๋น พ่องสุขอันนั้นข้าเจ้าเป๋นตุ๊กข์โศกเศร้า เครื่องขี้ฮ้ายแล่นดีดนี้ไส้ มีกับโลกใต้นั้นมา คนมีผญา จบจอดตกบ่อนตอดมาปาน ได้เจยบานจื้นจอย คนผญาด้อยเปิกตัน ตุ๊กข์ปาหวั่นบ่ขาด ได้ไม้มาดเครื่องเค ก๋านจักหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นไส้ จักไปได้สันใด เฮาจักขาย บอกกล่าวหื้อฮู้ข่าวกิริยา บัดนี้แลนาศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถาว่า กัมมุนา วัตตันเต โลโก ดังนี้ใค่กล่าวจี้ปันหมาย ว่าสัตว์ตังหลายมวลหมู่ย่อมเป๋นไปต๋ามกรรมอยู่ใผมัน พ่องสุขคืนวัน ข้าเจ้าบ่โศกเศร้า เครื่องกล้าผาถนา มักใฝ่หรือใค่ได้อันใด ก็สมใจ๋กู้เจื้อ ดังใฝ่เอื้อใจ๋หมาย โลกาหลายพยาธิบ่มาปาด อินทรีย์ลูกหลานมีใหญ่น้อย สอนอยู่ถ้อยฟังกำ บ่มัวดำกระหยาบ กระตำบาปกับต๋น จุ่มลางคนนั้นไส้ สังกำไว้หลายลาม สะกำสยองต๋ามตอบสาย ได้ตกฮ้ายเครื่องกล้า อนาถายากไร้ หาเลี้ยงไส้ต๋ามพาน แอ่วขอตานเลี้ยงต้อง ตุ๊กข์โศกต้องเครื่องขี้เปีย ตี้มีบ่ขาดยา บ่อาจจักหาย พ่องก็ต๋ายแต่น้อย พ่องกาดก้อยยามจะลา ต๋ามกำปามา ตอบสายหื้อได้ฮ้ายแล่นดี สัตว์โลกี๋น้อยใหญ่บ่เว้นได้ ตังต๋ายย่อมจักวำวาย มวยม้างบ่เหลือข้าง คนใดจักต๋ายเร็วไว หรือจะต๋ามกำกล้าตวยตาน กำเป๋นพันเผาเจื้อได้ ใฝ่เอื้อนำมากำนานานั้นไส้ จักเกิดได้มาเอา คือกายาเฮาเป๋นเก้า วาจาเล่าเป๋นสอง จิตใจ๋ปองกล่าวจี้สามประก๋านนี้ เป๋นหมายกำตังหลายน้อยมาก ย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้เตสนาไว้ โอกาสเป๋นบทบาทคาถาว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ภิกขเว ดูราภิกขุตังหลาย อันว่ากำนั้นหมายกล่าวแก่ คือหากมันได้แก่ก๋านกระตำบุญและบาปกรรมนั้นไส้ จักสำเร็จได้โดยใจ๋ กำจักนำไปเป๋นเหตุเข้าสู่เขตสถาน ดังมีนิทานแต่ไทยสืบกั๋นไว้นำมา ขอศรัทธามวลหมู่ตั้งใจ๋อยู่ฟังไป เฮาจะไขกล่าวจี้ได้ฮู้ตี้ต๋ามแนวบัดนี้แลนา กิระดังเฮาได้ยินมานี้ไส้ นับบ่ได้สังขยา ปางเมื่อพระสันธาต๋นผ่านแผ้วยังอยู่แล้วในวิหารโปรดสัตว์สงสารโลกไต เปื้อหื้อได้สวัสดี ยามนั้นยังมีภิกขุหนุ่มเฒ่าจักมาเฝ้าพระสันธา ปากั๋นเตียวมาจั้นใจ๋ นับอันได้หลายวันต่างปากั๋นหิวหอด ก็ยังจอดก๋างหน ก็มีจายมานิมนต์ไปฉันข้าวยามเมื่อภิกขุเจ้ามวลหมู่ผงจักฉันข้าวอยู่นั้นไส้ ก็หันยังก๋าใหญ่ตั๋วนึ่งอาจบินอยู่อากาศบนฟ้า ยามนั้นยังมีเสวียนยาเป๋นไฟมาจากไหนไปฮู้ เข้าซุบสอดอยู่คอกา ก๋าตั๋วนั้นนา เลยมวยมางตกลงสู่ร่างปฐวี เจ้าภิกขุมีหนุ่มเฒ่า อันผงฉันข้าวเล็งหันก็อัศจรรย์หลายหลาก แล้วปากั๋นจากลานีตั้งจากไขกล่าว ท่ามก๋างหมู่เดียวกั๋นว่า ก๋านเฮาผ่านไปรอดตี้พระพุทธเจ้าต๋นยอดทรงญาณจักนมัสก๋านก้มเกล้า ถามพระเป๋นเจ้าทรงธรรมว่า ก๋าตั๋วดำนั้นโสดมีกรรมโหดสังจา จึงถูกไฟมาซุบสอดได้มวยมอดวำวายกั๋นว่า ภิกขุตังหลาย ไปรอดแล้วตี้พระต๋นแก้วสันธา ก็ปากั๋นสาขับไหว้ครบถ้วนไขว้สามคน ภิกขุต๋นฉลาดก็โอกาสนมัสก๋าน ถามพระทรงญาณยอดซอยมีบ่น้อยนำนา ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ต๋นเป๋นเก๊าตี้โลกา ผู้ข้ามีปัญหาหลายแล ขอโผดแผ่ปันหมาย เมื่อผู้ข้าตังหลายมวลหมู่ได้เตียวอยู่มักกา ก็หันยังก๋าตั๋วอาจอยู่อากาศไปบน บินเวียนวนขบไขว้ ก็มีบ่วงไฟใหญ่เป๋นแสงไฟลุกแดงใจ๋จ้า ซุบสอดยังคอก๋า บัดเดี่ยว ก๋ามันก็เหลวมวยมางตกสู่ล่างไพศาล เหตุมันบินบนฟากฟ้ายังได้ความนา วำวาย ผู้ข้าตังหลายมวลหมู่บ่เกยฮู้แลหัน ว่าก๋าดงตานนั้นโสดมีบาปกรรมโหดอันใดนั้นจา อะถะโข ภะคะวา ในกาละนั้นไส้ พระติไวสันธาก็เตสนาบอกเล่าตั้งแต่เก๊ารอดไป ว่า ภิกขะเว ดูราภิกขุตังหลาย มวลหมู่ จงปรับฮู้ดาฟังในอดีตตั้งแต่ก่อนนับบ่ผ่อนเมินนาน อันว่าข้าตั๋วนี้นาผาเสริฐ มันได้เกิดเป๋นคนบ่ตกจ๋นต่ำก้อย อยู่จื้นจ้อยตี้ข้าเป๋นป้อนาอยู่สร้าง นอกเมืองกว้างปาราณสี กระตำบ่ดีเหี้ยมโหด บ่กั๋วโต้ษหื้อก๋านมัวเยียะก๋านตั๋วเก่า บ่ฮู้กำเจ้าแลง่าย ก๋านคนหลายนาหมู่ มันเซ็งบ่อยู่นี่ไกล ก๋านงานใดเปิ้นบ้านมันขี้คร้านเอ็นยาน บ่เกยหื้อตานข้าวน้ำวันตุพร่ำ อันใดบ่เกยไปเข้าสู่อารามกู้วัดวา บ่เกยสาขับไหว้ยังสาโหมไต้องค์คำ บ่เกยฟังธรรมสักหยาด บ่เกยใส่บาตรยอดตาน เกื้อภิกขุเณรน้อยใหญ่เต้า มักใฝ่ก๋านตน บุญกุศลใหญ่น้อย บ่ใฝ่คอยทำหาก๋านภาวนานั้นโสดไกลแสนโยชน์ดินหลี ศีลดวงดีห้าแปดห้า บ่ฮู้ว่าอันใด ข้านิ่งในกำเจ้า ข้าเลี้ยงคาบเน่าไปวันวัน บ่กึ๊ดหันขวาดฮู้ว่าก๋านตนได้หมกหมู่เป๋นผี จักได้เครื่องขี่ไปนา ตกต่ำจ๊าไปโลน เหตุว่าบุญบ่สร้างกระตำบาปกว้างตะลอน จักปาเอาตนไปไหม้ตี้ลุ่มใต้อบายแลนา เอกติวัสสัง ยังมีวันนึ่งใส่ใจ๋ผู้บาปใบ้เจ้านา รีบไกลกาไต่เต้าไปสู่ป่าเซานา ตั๋วจูงเอางัวตั๋วปู้ไถนาอยู่ ผันผายกั๋นยามขวายมารอด งัวมันหิวหอดมากลำอยากหญ้าน้ำและอาหาร ย้อนกระตำก๋านบ่ผ่อนได้อิดอ่อน หิวแลงัวตั๋วแดงบ่จ้า ก็แล่นออกกว่าเผื่อไถแล้วนอนไป กิ้งเกือกปาเอาเจื้อกหยาบยุงแอกไต่ฟุ้งเลียราดไถหักขาดเปปัง ใจ๋นั้นโกธังโวหอน โตสะขอนมัวดำก็ไขกำฮ้องด่าเป๋นกำหงห้ากาลี กำบ่ดีก๋านหยาบบ่สุภาพ ทำลายว่ามึงเตี้ยงต๋ายวันนี้ บ่หลีกลี้ไกลกา อันไฟโกธานี้เล่าหอนไม่เอาเหลือแห่งถ่านไฟแดง ว่าหอนนักหน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาฮ้อนบ่เบานักแก่ ก็ฮ้อนแต่หัวตี๋เอายาดีเข้าใส่ ฮ้อนเอาไม้ไกลกา ส่วนว่าไฟโกธานั้นเล่าฮ้อนไม่เอาเหลือหลาย กั๋นคนญิงใจ๊ถูกต้อง ย่อมเป๋นจองเครื่องเขจักเยียะสันได้เดชนั้นไส้ ดับยังเอาไม้โกธาพระสันธาตนยศโยชน์ได้ไพโพธิ์เตสนา ว่าก๋านโกธาบังเกิดก็มีแต่ปัญหาเลิศสันเด ปัญญาเลิศสันเดียว จักดับเปลวหื้อวอด ไปสู่รอดตางดีแลนา ส่วนว่าจายเจ้านานั้นไส้ กั๋นโขดไม้โกธา ย้อนงัวนานา ปาหยาบยุงเอาเจื้อกฟุ้งขาดใจ๋ ซ้ำโกธาหลายเติมแทง ก็รีบเอาหญ้าแห้งบ่ไล่มาปันคองัวไว้บัดเดี่ยว แล้วรีบเร็วบ่จ๊าเอาไฟแดงก้าเผาโลน งัวตั๋วโตนั้นโสดเจ็บไม้ปวดเหลือหลาย ก็เลยต๋ายมวยมั่งก๋างต้งกว้างแดนนาแลนา ส่วนจายเจ้านานั้นไส้สร้างกรรมไว้เหลือหลาย ก๋านวำไหว้กาพรากดับจิตจากเสียต๋น อกุศลได้สร้างบ่ห่างล้างหนีไก๋ บาปปาไปส่งยู้ไปเกิดอยู่อเวจี เป๋นตุ๊กขีไม่หมาดได้ 500 จาติ เป๋นไม้บาปมีหลายแต่ก่อน ได้ไม้ผ่อนไขหนอกุศลกาดก้อย กรรมมีน้อยเหลือเศษ ได้เกิดเป๋นเปรตอสุรกาย กิ๋นน้ำลายตั๋วเก่า กิ๋นของเน่าอุจจา แสวงหาไปไขว่ หื้อคนน้อยใหญ่ญิงจาย คะเนิงหมายได้ขวาดฮู้ กระตำบุญสู่มรรคหา วิบากหนาลำมอกเต้าเอิ้นปอก ปี้น้องมิตรแก้วปองวงศา บ่มีใผมาฮู้ได้ ย้อนว่าบาปสร้างไว้มวลดำมา บังอำบ่ขาด จึงไม่มาดเร่ร่อน ก๋านอกุศลตั๋วถอยได้กาดก้อย ไขหนีวิบากมีบ่เหือด จึงได้มาเกิดเป๋นกาเถิงบินอยู่เวหาอากาศ ยังได้ไม่มาดเคืองเขม ถูกไฟมีบ่วงกองต๋ายตกสู่ห้องดินดานแลนา อันกล่าวจี้ไขมาแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ถูกกำเจ้าบำเพ็งธรรม อันว่ากรรมน้อยใหญ่ใผสร้างไว้สันใด บ่ไปไหนกาดก้อย ย่อมจ่องคอยติดต๋น ไปกู้หนกู้จาติแลนา ตัสมาเหตุนั้นไส้ คนน้อยใหญ่ญิงจาย จุ่งจ๋ำหมายขวาดฮู้ว่ากรรมมีอยู่เตี้ยงแต๊ ดังกล่าวแก้จะไข ก๋านคนผู้ใดกระหยาบกระตำบาป ฮึกหนาบาปโตยมาตอบไส้ หื้อได้ไข้เล็งหันดังได้จาติปัจจุบันเดี๋ยวนี้ เฮาจักกี้ขีญาว่ายังมี ญิงผู้นึ่งนาต้องใหญ่ ทรงครรภ์ไว้ประมาณบ่ฮู้ กิ๋นตานหยาดน้ำกระตำบุญพร่ำ อันได้ศีลดวงใสไก๋โยชน์ เต้าเหี้ยมโหดปาลา ได้เบ็ดป๋าคำเจ้ามาเป๋นขับข้าวแลงง่าย กิ๋นแล้วยังใค่ติดต่อสร้างบาปก่อกรรมต๋น อกุศลบาปเศร้าได้เกิดลูกเต้าเป๋นจาย ฮูปคิงพายลายหลากเต้ามีปากว่าแหว่ง ย้อนกรรมแห่แต่งกั๋นไส้ ก็เสียใจ๋ต่ำก้อย ย้อนกรรมจ่องคอยมาปาน ยามประมาณลูกน้อยกระตำบาปเศร้า คึกหนาได้เบ็ดป๋าเลี้ยงต้อง บาปจ่องก้องโตยตาน ได้หันปัจจุบันเดี๋ยวนี้ อันกล่าวจี้ไขมานั้นแลนา ปานดังหันมามากเต้า ยังมีจายผู้นึ่งเล่าใจ๋หาญ กระตำก๋านต่างก้า คือมันได้ฆ่ายังหมู่ขายจิ๊นจูจะใจ๋ นับอันได้เมินปี๋ ยามจักต๋ายหนีก้อยกาด จีวิตขาดเสียต๋น ได้ตาลนหลายหลากฮ้องออกปากเหมือนหมู ย้อนบาปจูตอบไส้ หื้อได้ไข้เคืองกาดังคนนานา หนุ่มเฒ่าใจ๋บ่เศร้าเจยบาน ได้คือตานบ่ขาด มีศีลสะอาด ฮักษาภาวนา ค่ำเจ๊าบ่บาปเศร้าเมาวนยามเมื่อต๋น ได้ก้อยขาดจีวิต จะขาดใจ๋ต๋าย บุญล้ำหลายสร้างไว้ จักปรากฏได้เล็งหัน หื้อจิตผายผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจอย ในปราสาทซอยเมืองสวรรค์แลนา อันว่าบาปกรรมนั้นไส้ ใผสร้างไว้หลายหลาม ย่อมมาต๋ามคืนครอบ สยองตอบตวยไป บ่เลวไว้ก็จะต๋ามกาละกว่า ใผมันจักตวยตันตอบไส้ คือได้ฮ้ายและดีกั๋นคนมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบาน ก๋านสร้างบาปหานั้นโสด ย่อมมีตุ๊กข์โต้ษเคืองกา จุ่มศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม อย่ากระตำกรรมบาป จุ่งหมั่นหาบตางดี ศีลธรรมมีอย่าขาด อย่าประมาท ละสาก๋านมรณา มวยม้างจากโลกกว้างเมืองคน ย่อมเอาตนไปเกิดตี้ผาเสริฐเกษมใจ๋ ดังผาถนาในใฝ่ฮอย บ่ขาดก้อยไก่กา ขอศรัทธามวลหมู่ จุ่งได้อยู่เจยบาน โลกาหารพยาธิอย่ามาปาดอินทรีย์ อายุมีเตี้ยงเต้า วรรณะเล่าโสภา อย่าได้กากั๋นก้อย จู๋ใหญ่น้อยจายญิง แด่เต๊อะนิฏฐิตัง ขีญาสังวรรณนาวิเศษ จากห้องเขตกำต๋ามสนอง ก็บังคมสมเร็จเสด็จ เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในก๋านได้เตสน์เตสนาธรรม ก็ได้ปริปูรณังเป๋นตี้เรียบร้อย ศรัทธาญาติโยม มาเหลียวผ่อเวลา ก็มีเวลามอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้สดับฮับฟังกั๋น อันว่าพระธรรมเตสนากำต๋ามสนองนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงเนาะ เมื่อครั้งตี้คนเฮาเนาะ ได้เกิดมานี่ก็เปิ้นอู้เถิงว่ามีสุข แล้วก็มีตุ๊กข์ บางพ่องนี่ก็สุข บางพ่องนี่ก็ตุ๊กข์ มีตึงฮ้ายและดี มันก็ตึงมีเหมือนกั๋น ศรัทธาญาติโยมต้านตังหลาย แต่ว่าตี้จะป๊นจากความตุ๊กข์ได้นั้นนี่ ก็ต้องใจ๊ปัญญาเนาะ ปัญญาพิจารณาว่า เฮามาเกิดมาในโลกนี้นี่ก็เปื้อว่ามาใจ๊เวรใจ๊กรรม มาเสวยบุญ บางคนเปิ้นก็เกิดมาเปื้อใจ๊เวรใจ๊กรรม บางพ่องก็เกิดมาเปื้อเสวยบุญ ก็หลายสิ่งหลายอัน ก็ใจ๊ผญาปัญญา ศรัทธาญาติโยมต้านตังหลาย ใจ๊ผญาปัญญา เพราะว่าคนเฮาเกิดมาในโลกนี้นี่ มีเกิดขึ้น มีตั้งอยู่ แล้วก็มีดับไปเป๋นธรรมดา เกิดมาแล้วก็ต้องเจ็บต้องป่วย เมื่อมีความเจ็บความป่วยแล้วก็เข้าไปสู่วัยเฒ่าชะแลแก่ชรา จ๋นเถิงตี้สุดมาก็คือความต๋าย ศรัทธาญาติโยม คนเฮาก็ต้องต๋าย ใผบ่อยู่ก้ำฟ้าสักคน แม้แต่องค์สรีสัพพัญญูพระพุทธเจ้านี่ พระองค์มีบุญ พระองค์มีผญาปัญญา ฮู้แจ้งแทงตลอดในโลกตังสามเนี่ย พระองค์ก็ยังเข้าสู่เนรปาน ก็คือได้เสี้ยงจีวิต และเฮาต้านตังหลายลอ โอ้ บ่ได้เป๋นพระอรหันตาอะหยังอะเนาะ บ่ได้ดวงต๋าหันธรรมหยังเตื้อ ฟังธรรม เปิดเครื่องวิทยุสดับฮับฟังนี่ กึ๊ดตั๋วเก่าว่า เฮาเกิดมามันก็ต้องต๋าย บ่ต๋ายวันนี้ก็ต๋ายวันพูก บ่ต๋ายวันพูกก็ต๋ายวันฮือ บ่ต๋ายวันฮือก็ต๋ายวันต่อๆ ไป เฮาบ่สามารถตี้จะบอกได้ว่าเฮาจะต๋ายเมื่อใด เกิดมาแล้วมีสุข เกิดมาแล้วมีตุ๊กข์ ก็ต้องต๋ายเหมือนกั๋นหมดอะ ศรัทธาญาติโยมต้านตังหลาย อยู่ตี้ว่าใผจะต๋ายก่อนใผเต้าอั้นน่ะเนาะ เออ ใผจะต๋ายก่อนใผเต้าอั้นน่ะ เปิ้นก็อู้เถิงกรรมเนาะ ศรัทธาญาติโยม คนเฮาเกิดมาเนี่ย ก็เพราะว่ากรรม มีกรรมเป๋นตั๋วนำมา ศรัทธาญาติโยมต้านตังหลาย มีกรรมเป๋นตั๋วนำมา บ่ว่ากรรมนักกรรมน้อย บางพ่องก็ว่า โอ้ เกิดมาจาตินี้ยังมาตุ๊กข์มายาก ก็เพราะหยัง ก็เพราะกรรมจาติแล้วตี้ได้กระตำมา เอาไปหันเปิ้นร่ำเปิ้นรวย เปิ้นมีเงินมีคำนักหนาปาป้าน ก็อะหยังก็เพราะกรรมดีเปิ้นส่งผลน่ะ ศรัทธาญาติโยม จาติแล้ว เปิ้นอาจจะกระตำกรรมอันดีอันงามไว้ เกิดมาจาตินี้ก็เลยเป๋นคนมั่งคนมี เป๋นคนรวย ก็เพราะกรรม เจตนาหัง ภิกขเว กัมมัง วทามิ ทุกสิ่งทุกอย่างอยู่ตี้เจตนา เหมือนกับธรรมเนี่ย ศรัทธาญาติโยม กรรมต๋ามสนองเนี่ย เปิ้นก็ได้ย้อนไปเถิงว่า ยังมีภิกขุตังหลาย มีตุ๊เจ้าหลายต๋นหลายองค์อะ จะเดินตางไปเฝ้าพระพุทธเจ้าลอ ศรัทธาญาติโยม จะเดินตางไปเฝ้าพระพุทธเจ้า เดินตางหลายวันก็มีความอิดหิวเนาะ สมัยนั้นนี่บ่ใจ้มีรถมีลาอย่างบ่าเดี่ยวเตื้อลูก จะไปไหนก็เตียวกั๋นไป ปากั๋นไปเป๋นหมู่เป๋นหมู่ลูก ก็ได้เดินตางไปเถิงก๋างตาง ศรัทธาญาติโยมก็พักยั้งเปื้อหายอิดหายหิว ก็ยังดีตี้มีจายคนนึ่ง โอ้ มาหันใส่ตุ๊เจ้าพระเณรเหลืองเผิดนะเนาะ เกิดความศรัทธาเนี่ย นิมนต์เอาพระภิกขุตุ๊เจ้าเหล่านั้นนี่ เข้าไปฉันข้าวอยู่ในบ้าน ระหว่างตี้ก่ำลังเดินตางเนี่ย ศรัทธาญาติโยม ต๋าก็ไปหันใส่มีก๋าใหญ่ตั๋วนึ่งบินอยู่บนอากาศน่ะ บินไปบินมา ฮ้องอยู่หั้นน่ะ แล้วก็มีเสวียนหญ้าเนาะ มีเสวียนหญ้า มีไฟลุกนะ ศรัทธาญาติโยม ลุกตางใดมาบ่ฮู้ ลอยมา มาสุบใส่คอก๋าปอดีอะ เออ มาสุบใส่คอก๋านั้น ก๋าตั๋วนั้นก็ไฟมาลุกหั้นน่ะเนาะ ไหม้ก่ะ เออ เสวียนหญ้าสุบใส่คอก๋า ไหม้แล้วก็ตกลงมาสู่ปื๊นดิน ตุ๊เจ้าตังหลายอะ หันเหมือนกั๋นหมดนี่ เออ ก็มากึ๊ดว่า เอ๊ะ มันจะเป๋นอะหยัง เป๋นเหตุอัศจรรย์อะหยัง กาว่าเป๋นลางบอกเหตุหยัง ก็เลยได้อู้กั๋น แล้วก็ต่างคนต่างฉันข้าวลง ต่างคนต่างฉันข้าวเรียบร้อยแล้วก็ปากั๋นไปเฝ้าพระพุทธเจ้า หลังจากตี้เข้าไปเฝ้าพระพุทธเจ้าแล้วก็ได้ไปกราบพุทธเจ้า ไปถามว่า โอ้ ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ข้าตังหลายนี่มีปัญหาตี้จะถาม พุทธเจ้าก็บอกว่า มีปัญหาหยัง ต้านตังหลายก็ถามมาเต๊อะ นี่เนาะ มีภิกขุตั๋วนึ่งก็ โอ้ ไหว้สา ข้าเจ้าตังหลายนี่นะ นี่เนาะ เออ ก็ก่อนเปิ้นแตนตั๋วว่าข้าเจ้าเองเนาะ ข้าเจ้าตังหลายนี่ เตียวตางมานี่ ไปหันใส่ก๋าตั๋วนึ่งเนี่ย บินอยู่บนฟ้าปู๊น แล้วมีเสวียนหญ้าลุกไหนมาบ่ฮู้นะ มาสุบคอก๋าหั้นน่ะ แล้วก็ไหม้ก๋าตั๋วนั้นตกลงมา โอ้ มันจะเป๋นแต่อะหยังหา ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้อู้ได้จ๋า ได้ตรัสเตสนา จี้แจ๋งแถลงไขหื้อข้าเจ้าตังหลายได้ฮู้กำเต๊อะ พระพุทธเจ้าก็เลยได้ฮับนิมนต์ภิกขุตังหลายแล้วก็เลยเตสน์ไปว่า อันว่ากาตั๋วนี้ในอดีตจาติเนี่ยมันเกิดเป๋นคน บ่มีความตุ๊กข์จ๋นหยังอะ เกิดมาเป๋นคนมั่งคนมีเนาะ เป๋นคนมั่งคนมีปู๊น บ่ใจ้คนมั่งคนมี ก็เป๋นป้อนาเนาะ เป๋นจาวนาปู๊น อยู่ในนอกเมืองปาราณสีปู๊น มันกระตำกรรมบ่ดีนี่ เพราะว่าหยัง มันนี่บ่เกยใส่บาตรยอตาน บ่เกยไปถือศีลห้าศีลแปด ตุ๊เจ้าพระเณรเปิ้นมากุมบาตรก็บ่ใส่ เปิ้นประกาศหื้อไปจ้วยสร้างถาวรวัตถุ ไปพัฒนาวัดพัฒนาวาก็บ่ไป เยียะหยังก็บ่ไป พระเจ้าก็บ่ไหว้ แล้วจะเยียะใด เอาแต่เยียะก๋าน ศรัทธาญาติโยมต้านตังหลาย เอาแต่เยียะก๋าน เยียะก๋านตึงวันตึงวันอะ บุญเนี่ยบ่กึ๊ดอะ กึ๊ดกะต๊องว่าต๊องเต๋มอย่างเดียว ทำบุญได้ก้าเสี้ยง เนี่ยเนาะ บ่อยากกึ๊ดนั่นน่ะเนาะ ทำบุญได้ก้าเสี้ยง โอ้ เฮาทำก๋านทำงานดีกว่า ได้กับได้ ได้ออกก๋ำลังก๋าย ได้เหงื่อ ได้แฮง แหมเราก็ได้มีเงินมีคำ มีข้าวไว้กิ๋น มีตี้ดินไว้อยู่ เนี่ย กึ๊ดไปตางหน้า ปอศรัทธาญาติโยม ก็มีวันนึ่งว่า จายคนนี้ก็เอางัวเนาะ เอางัวตั๋วปู๊ไปไถนาเนาะ ตั้งแต่เจ๊าจ๋นเถิงขวายอะ งัวมันก็อิดก็หิวเนาะ ศรัทธาญาติโยมต้านตังหลาย งัวมันก็อิดก็หิว มันอยากข้าว มันอยากหญ้า อยากน้ำ มันอิดอ่อนม้อยก็เลยไถนาไปได้สักกำนึ่ง มันก็ลงไปนอนกิ้งเกือกอะ ศรัทธาญาติโยม นอนกิ้งเกือก ปาเอาเจื้อกตี้มัด ตึงแอกตึงเผือตึงไถนั่นน่ะ หยาบยุ่งหมดอะ แอกเหียตี้ ไถเหียตี้ ไถก็ลุก็ปังหมดอะ จายคนนั้นก็โขดอะ ศรัทธาญาติโยมต้านตังหลาย ก็ฮ้องเอิ้นด่าสะปะสะปันอะ ด่างัวตั๋วนั้นนะ ไฟนี่ โขดนี่ ศรัทธาญาติโยมต้านตังหลาย เป๋นไฟตี้ฮ้อนน่ากลัวกว่าถ่านไฟ ถ่านไฟแดงนี่ ศรัทธาญาติโยมต้านตังหลาย เฮาฮู้ว่ามันมีความฮ้อนเนาะ มันมีความฮ้อนนักอย่างใด ถูกต้องก๋ายเฮาก็เจ็บแสบไหม้ ก็ปุก็ปอง มันก็ยังบ่ฮ้อนเต้าไฟโขด ศรัทธาญาติโยมต้านตังหลาย ไฟโขดไฟโกธานี่นะ มันฮ้อนกั๋นว่ามันเผาจิตเผาใจ๋ของเฮานี่ อ้อโต้ มันตึงมีวันโต้ดับยากอะ ศรัทธาญาติโยม จะเยียะอย่างใดก็ตึงดับบ่ได้ ต้องใจ๊ผญาปั๋ญญาอย่างเดียว ตี้จะสามารถพินิจพิจารณาดับความโกรธนั้นได้ จายจาวนานั้นก็มีความโกรธอยู่ในจิตในใจ๋จ๋นหน้ามืดอะ ศรัทธาญาติโยม เพราะว่างัวนั้นมันปาเอาเจื้อก เอาแอก เอาเผือ เอาไถหยังปะโต้ เหียเบอะเหียเบอแล้ว ว่าก็เลยโขดว่า หึ มึงใค่กิ๋นหญ้านักล้ำกา ฮะ มึงใค่อยากหญ้ากา เอาหญ้านั้นน่ะมาปันคองัวโล ศรัทธาญาติโยม มาปันคองัวแล้วก็จิไฟอะ อ้อโต้ ไฟลุกไหม้หญ้าตี้งัว งัวมันจะมีมือเอาปัดออกได้นะเนาะ มีก้าสี่ตี๋นน่ะ มันบ่ใจ้เถิงคอมาได้ ไฟลุกไหม้งัว ศรัทธาญาติโยม ก็มีความเจ็บปวด ก็เลยต๋ายอะ อดทนต่อบาดแผลไม่ไหวเนาะ ก็เลยต๋ายไปในก๋างต้งนะ ศรัทธาญาติโยม ส่วนจายนั้นก็ได้สร้างกรรมไว้ อย่างตี้ว่าตะกี้อะ บ่เกยใส่บาตรยอตาน บ่เกยไปฮักษา บ่เกยฟังธรรม บ่เกยเปิดวิทยุฟังธรรมสักเตื้อเนาะ ก็เลยไปตกหม้อนรกอะ ศรัทธาญาติโยม ยิ่งไปสร้างกรรมตี้ไปเผางัวแถมเนาะ ก็เลยได้ไปตกหม้อนรกอะ ใจ๊กรรมยกหั้นได้ 500 จาติ แล้วก็หลังจากนั้นกรรมก็ได้เสร็จสลอ ได้มาเกิดเป๋นเปรต เป๋นเปรตอสุรกายกิ๋นน้ำลายตั๋วเก่า กิ๋นน้ำลายตั๋วเก่า กิ๋นของเน่าอุจจา แสวงหาหื้อคนใหญ่น้อยญิงจาย ศรัทธาญาติโยมต้านตังหลาย เนี่ย อันนี้ก็เป๋นกรรมนะ นี่เป๋นกรรม ได้ไปเกิดเป๋นเปรตอสุรกายแล้ว ศรัทธาญาติโยมก็ได้มาเกิดเป๋นก๋า ก๋าตั๋วนี้ก็บินไปบินมาอยู่บนนั้น อยู่บนสวรรค์ว่าอยู่บนฟ้าเนาะ ก็วิบากกรรมตี้ได้เผางัวนั้นน่ะ ศรัทธาญาติโยม วิบากกรรมตี้ได้เผางัวนั้นก็ เสวียนหญ้านะก็ลุกตังใดมาบ่ฮู้ ลอยมาไปสุบใส่คอก๋าพอดีลอ โอ้โต้ ตัดกั๋นพอดีอะ เออ สุบหั้นก็ไฟก็บุบอะเนาะ เออ ตกลงมาต๋ายอะ ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นกรรมนะเนี่ย กรรมตี้ได้เผางัว เออ กรรมตี้ได้เผางัวมาติดไป ไปอยู่ในหม้อนรก 500 จาติ ไปเกิดเป๋นเปรตอสุรกาย กิ๋นน้ำลายตั๋วเก่าแล้ว แล้วมาเกิดเป๋นก๋า แล้วก็ต๋ายอะ ศรัทธาญาติโยมต้านตังหลาย นี่ก็เพราะกรรม เฮาก็บ่ฮู้ว่าเฮาไปสร้างเวรสร้างกรรมหยังมาใน ศรัทธาญาติโยม และในธรรมนี่เปิ้นก็มีเรื่องเล่าแถมเรื่องนึ่งว่า ยังมีแม่ญิงคนนึ่ง ต๊องอยู่เนาะ ต๊องอยู่แล้วก็บ่ฮู้จักกิ๋นจักตานหยังว่านะ บ่ฮู้จักกิ๋นจักตาน บ่ได้กระตำบุญสุนตานอะหยังนะ มีใจ๋เหี้ยมใจ๋โหด ขนาดต๊องลูกอยู่แต๊ๆ ศรัทธาญาติโยม ยังไปใส่เบ็ดอยู่ลอ เฮ้อ ยังไปจ่อมเบ็ด ยังไปใส่เบ็ดอยู่ เอามากิ๋น มันเตื้อมันจ่อมได้หลายก็เอาไปขาย เอาไปแลกข้าวก็มี บาปกรรมนั้นนี่มาตวยตอบซ้าย บ่ต้องว่าไปรอจาติหน้านะ ศรัทธาญาติโยมต้านตังหลาย จาตินี้เลย บ่ได้ไปตกตี้ตั๋วแม่ แต่ว่ากรรมไปตกตี้ตั๋วลูกลอ ศรัทธาญาติโยม เกิดมานี่เป๋นป้อจาย มีฮูปร่างก๋ายงดงาม แต่ว่ามีปากแหว่ง ศรัทธาญาติโยม มีปากแหว่งก็ย้อนว่ากรรมอันแม่น่ะได้ไปจ่อมเบ็ด เพราะว่าเบ็ดนี่เวลาออกจากปากป๋านี่มันดึงขอเนาะ เออ มันดึงขอออก เออ ปากนั้นก็แหว่งไปเหีย ศรัทธาญาติโยมต้านตังหลาย ก็ย้อนกรรมอะ เออ ก็ย้อนกรรมตี้แม่ได้กระตำไปตกสู่ลูกปู้นลอ บ่ต้องไปรอจาติหน้า มันตึงหันจาติเนี้ย แล้วในธรรมนี่เปิ้นก็ยกตั๋วอย่างกรรมแถมอย่างนึ่งก็คือว่ามีจายคนนึ่งนี่ มันมีอาชีพก๊าหมูเนาะ คือฆ่าหมูนะ ศรัทธาญาติโยม ฆ่าหมูแล้วก็เอาจิ๊นไปส่งต๋ามกัดต๋ามลีต๋ามตี้เปิ้นมาสั่งน่ะ ฆ่าตึงวันตึงวันอย่างตี้ว่าเนี่ย บุคคลจ๋ำปวกหมู่นี้นี่บ่ได้กึ๊ดกิ๋นกึ๊ดตานอะเนาะ บ่ได้กึ๊ดกิ๋นกึ๊ดตาน บ่ได้ฮักษาศีลฟังธรรมหยังอะ กระตำก้าอาชีพตั๋วเก่าเต้านั้นอะ บางพ่องก็กึ๊ดว่า โอ้ เฮานี่มีอาชีพฆ่างัวฆ่าควายฆ่าหมูฆ่าหมาหยังก็จ้างเต๊อะ โอ้ บ่สมควรตี้จะไปวัด เพราะเฮานี่กระตำกรรมนัก บางพ่องกึ๊ดอย่างอั้นนะ ศรัทธาญาติโยมต้านตังหลาย เออ กึ๊ดไปแหมว่า โอ้ บ่สมควรตี้จะเข้าวัด เพราะเฮาได้มีอาชีพฆ่าหมูฆ่าหมา โอ้ บ่ไหว้อะพระเจ้า แหมเมินก่อน เฮายั้งอาชีพก่อน ค่อยไปไหว้ไปสา อี้ก็มี ศรัทธาญาติโยม จายคนนั้นก็ฆ่าหมูเนี่ย ใจ๊เวลาฆ่าอยู่เมินน่ะ ฆ่าตึงวันตึงวัน 365 วันเนี่ย จะฆ่าตึงวันก็ฮู้ จ๋นมันเถิงใก้จะต๋ายอะ ศรัทธาญาติโยมต้านตังหลาย มันมีความดิ้นรน เอ้า มันมีความดิ้นไปดิ้นมา มีความ เปิ้นฮ้องว่าจาใด มันคางอะ ศรัทธาญาติโยม มันฮ้อง มันคางสะปะสะปัน อย่างมันตึงฮ้องอย่างเสียงหมูนี่ลอ เออ มันตึงอี๊ดอี๊ดอี๊ดอะ อย่างหมูใก้จะต๋ายน่ะ ศรัทธาญาติโยม เออ ก็เพราะว่าได้ไปฆ่าหมูน่ะ ก็เพราะกรรมนั้นน่ะ ศรัทธาญาติโยม กรรมนั้นก็จักไปตอบใจ๊หื้อได้ฮ้ายและดี เฮาสร้างกรรมดี กรรมก็จะตอบจะใจ๊เฮาหื้อได้สร้างกรรมดี กั๋นว่าเฮาสร้างกรรมบ่ดีนี่ กรรมนั้นก็จะมาย้อนตอบสนองเฮา เฮาได้กระตำปาณาติบาต เฮาก็จะมีจีวิตอันสั้น ศรัทธาญาติโยมต้านตังหลายเนาะ เฮาจะมีจีวิตอันสั้นไป เจ็บป่วยออดๆ แอดๆ บางเตื้อเจ็บป่วยฮักษาบ่ใค่หาย ไปหาหมอกิ๋นยาหลายปากก็บ่ใค่หาย ก็ย้อนหยัง ศรัทธาญาติโยมต้านตังหลาย ก็ย้อนได้กระตำผิดศีลข้อตี้นึ่งน่ะ ข้อตี้นึ่ง ได้ไปเบียดเบียนจีวิตสัตว์ ไปเบียดเบียนจีวิตคน ไปเบียดเบียนหลายจีวิต ตำหื้อของเฮานี่จีวิตมันสั้น ศรัทธาญาติโยมต้านตังหลาย เพราะเฮาไปเบียดเบียนเปิ้น อันนี้ก็เป๋นธรรมนะ ศรัทธา เป๋นธรรม กรรมต๋ามสนอง ก็ได้เตสน์เตสนาธรรมเป๋นแบบปื๊นบ้านล้านนาแล้ว ก็ได้มาสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟัง มาเหลียวผ่อเวลาก็เหลือเวลาแต๋มมอกปอสมควรเนาะ เหลือเวลาแต๋มมอกปอสมควรก็จะเปิดสายเนาะ จะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับ ได้โทรมาเนาะ ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่ฮู้ว่าวันนี้จะมีศรัทธาญาติโยมฟังอาตมาภาพก็ เพราะว่าสถานีอาจจะขัดข้องตางระบบเนาะ ในอาจจะบ่ได้ส่งคลื่น หรือว่าฟังอยู่ตางใด ศรัทธาญาติโยมต้านตังหลายก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตางใด อ้าว ก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เนาะ ศรัทธาญาติโยม ก็ว่าอาตมาภาพเตสน์ธรรมอยู่นี่คนเดียวกั๋นนี่ ก็ว่านั่งเตสน์ธรรมนี่คนเดียวกั๋น ก็ว่าจะใด เอ้า ศรัทธาฟังวิทยุอยู่คลื่นใด หรือว่าฟังตางออนไลน์ก็โทรมาได้เนาะ อ้าว ฮับสาย เจริญปอน เจ้า แม่ฟังอยู่เจ้า แม่อยู่ตี้สันทรายเจ้า สันทราย สันทราย ฟัง 104 เนาะแม่เนาะ เจ้า แม่แตนั่นน่ะ พระอาจารย์ เอา แม่แต แม่แต สันทราย ตี้บ้านน่ะเจ้า ตี้บ้านน่ะฝนตกก่อเจ้า โอ้ บ่มีสักหน่อย มันนี่มีลมมาเจ้า ต้นไม้แม่ ต้นอะไรอย่างก็ ดอกสะปังงาต้นหลาย หลายสิบปี๋แล้วนะเจ้า ลมหอบไปหยัง แม่ก็ว่าอย่างดังผึ้งบ่ลงไปผ่อลมเนาะ ฟ้าแม่ฟ้าฮ้อง พอฝนหยุดลงไปผ่อ เป๋นว่าต้นไม้โค่นมันลงมาเข้ามาพื้นกะล่างอะ มันพอดีพื้นกะล่างมันสูงเนาะ มันได้ปลายมาอยู่ในพื้นนะเจ้า เออ ก็เสียดาย ต้นเก่าต้นแก่หลายเป๋น 50-60 ปี๋แล้วเจ้า อ้าว มันเกิดขึ้น มันตั้งอยู่ดับไปเป๋นธรรมดาเนาะ เออ เจ้า เป๋นธรรมดา บ่เป๋นหยัง แม่ก็ว่าเสียงอะหยังมันดังแต๊ดังว่าไอ้เนาะ มันตกใส่อัน มันเป๋นจะต๋ายเนาะ เป๋นกะล่างเนาะ ดังผึ้งแล้วอะ อ้าว ตกหลายตี้เหมือนกั๋นนะ ฟังก็รู้นะ ตี้ตังแม่แตงก็ตก มันใก้กั๋นเนาะ เออ บ้านเฮือนบ่อั้นลุบ่เสียก็ดีแล้วเนาะ เจ้า บ่เป๋นหยัง มีต้นไม้ต้นเดียวเจ้า อ๋อ สาธุโมทนา เป๋นสมัยมาสมัยก่อนเนาะ ใบสั้นน่ะเนาะ ดอกสั้นน่ะเนาะ เดี๋ยวมัน นั่นน่ะ ดอกยาวเนาะ สมัยไหนเนาะ เจ้า จะซื้อมาปลูกแทนอยู่ อ้าว สาธุโมทนาเน่อ เจ้า สาธุ เจ้า เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่สุ ฟังธรรมอยู่เน่อ แม่สุแก้วเนาะ ใจ้เจ้า ฝางเพชร เออ เมืองฝาง เออ ไม่อั้น แม่อั้นหยังก็ แจ้งหัวลิน เออ เจ้า แม่ เออ เออ ท่านจำได้ดี แจ้งหัวลิน แล้ว เจ้า เมืองฝางนี่ก็ชัดเจนอยู่เนาะ เจ้า ชัดเจน ฟังของอั้น เจ้า พระบาทอุดมนะกะ เจ้า แม่น อ๋อ เจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า เออ ไปตั๊กจื้อเปิ้นผิด อะ กึ๊ดเถิงแม่สุแก้วบ่เนาะ เออ บ้านศรีเตี้ย ศิลาภรณ์ วันนี้ถ้าจะบ่ได้ยินเนี่ย แม่สุแก้วนี่ ก็อั้นห้วยตองสัก ถ้าบ่ได้ยิน วันนี้สายใต้ ปี้น้องสายใต้ถ้าบ่ได้ยินวันนี้นี่ อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน แม่ตาบ้านทาไหลสายเจ้า แม่ตา บ้านทาไหลสาย ทาไหลสาย เจ้า อำเภอแม่ทาเจ้า ชัดเจนดีเนาะ เจ้า ฟังเจ้า ฟัง โอ้ อันสอนใจ๋ดีเนาะ มีคติสอนใจ๋ก็นำไปพินิจพิจารณาเนาะแม่เนาะ เจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนา เจ้า 0865878177 0865878177 เอา โทรเข้ามาเลย ศรัทธาอยู่ตี้ไหนตังใด เอา โทรมาอู้จ๋ากั๋นได้เน่อ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า จากตี้ไหนโยมแม่ ศรีโพธารามเจ้า ศรีโพธารามสารภี เจ้า แม่สุแก้ว ขาวอ่อนเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า 104 เจ้า สาธุโมทนาเน่อ เจ้า สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน สวัสดีเจ้า แม่ฟังอยู่เน่อ อยู่ตี้ไหน แม่ศรีวิไล สายยู ป่าลานดอยสะเก็ดเจ้า ป่าลานดอยสะเก็ด เด็ดสะกอย เจ้า ฟังติดต๋ามตั้งเจ้าละเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า จากตี้ไหน จากห้วยต้มเจ้า ตี้ไหนก่อแม่ พระบาทห้วยต้มเจ้า โอ้ ห้วยต้มเมืองลี้ปู้นน่ะ เจ้า โอ้ ชัดเจนดีเนาะ ชัดเจน ฟังจากยูทูบเจ้า โอ้ วันนั้นเปิ้นเปลี่ยนผ้าครูบา โอ้ เป๋นม่วนเป๋นงันนี่เนาะ อ๋อ ต้านก็มาตวยเจ้า เออ หันเปิ้นบ่ดาย เออ บ่ได้ไปสักกำ ติดงาน อ๋อ เจ้า คนมันนักเจ้า เออ คนนักคนหลาย สาธุโมทนาเน่อ เจ้า สาธุเจ้า โอ้ เปิ้นเปลี่ยนผ้าครูบา หันเปิ้นเอาลงเฟซ เออ บ่ได้ไปปี๋นี้นะ เพราะว่าติดงาน ติดกิจนิมนต์เนี่ย ก็เลยบ่ได้ไปฮ่วมเปลี่ยนผ้าครูบาเจ้าไชยวงศาสักกำ เอา มีก็เข้ามาเน่อ ศรัทธาญาติโยม 0865878177 0865878177 อ้าว มีก็เข้ามา ศรัทธาญาติโยมต้านตังหลาย อยู่ตี้ไหนตังใด อ้าว ฟังอยู่ตี้ไหนตังใดก็โทรเข้ามากั๋นได้เน่อ อยู่ตี้ไหนตังใดก็โทรเข้ามากั๋นได้ ศรัทธาญาติโยม มาว่า โอ้ ฟังอยู่ตี้หั้นตี้นี่ โอ้ อาตมาภาพก็ โอ้ คลื่นก็ไปเถิงตี้หั้นตี้นี่เนาะ อ้าว มีตี้ไหนก็เข้ามาแถมกำเน่อ 0865878177 0865878177 อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู จากตี้ไหน อีแม่อยู่บ้านอุโมงค์ละปูนเจ้า อ๋อ อุโมงค์ละปูนนี่บ่ดาย เจ้า ฟังต้านอยู่เน่อ ชัดเจนดีนะเจ้า สาธุโมทนา ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า สาธุเจ้า สาธุ ศรัทธาญาติโยม โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ก็สาธุอนุโมทนาเนาะ กับศรัทธาญาติโยมต้านตังหลาย ตี้โทรมา ตี้โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟัง ก็สาธุอนุโมทนาเน่อ กับศรัทธาญาติโยม อ้าว มีอยู่ก็ฮับสาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู มาแล้ว มาแล้ว ชัยปราการ เจ้า พุท ตี้แล้วบ่ได้ฟังต้าน โอ้ ลืมจะลืมว่าสะดุ้งตื่น โอ้ นี่ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฝนตกก่าต้าน เออ บ่ บ่ตกนะ เมื่ออ่อยน้อยเดียว ก็น่าจะอ่อยน้อยเดียวอะ หายแซ่บแน่ ฮ้อนขนาดเนาะ นั่นนะกะ โอ้ มันอ่วม ถ้าจะตกอยู่นะนี่ มันอ่วมขนาด เจ้า ก็ว่าเปิ้นก็ว่าพายุเข้าอยู่นะ ก็นั่นนะ เข้ามาแล้วนะ ฮ้อนขนาด เจ้า ชัดเจนดีเนี่ย พระบาทอุดมเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร เจ้า มาล่ามาลุนในวันนี้นะ วันนี้หลับดีเฮ้ย นี่มันฝนอ้อย เออ มันเย็นแล้วก็ฝนอ้อยก็หลับลืมตื่นนะ ฝนอ้อยน้อยเดียว แล้วลมโชยๆ ด้วยนะ เออ ก็เย็นหน่อยก็ ฟ้าฮ้อง ฟ้าแม่ โอ้ เลยไม่หลับอ่ะ เออ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ชัดเจนดีอ่ะ สาธุ 104 ชัดเจนดี สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า นมัสก๋านเจ้า สาธุ อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้า จากตี้ไหน จากหลังกาดแม่สาว หลังกาดแม่สาว เจ้า เจ้า ตางอำเภอแม่อายเปิ้นฟังกั๋นนักเน่อ แต่เปิ้นโทรก็จ้างกั๋นเจ้า มาตามเปิ้นเนาะ เออ มาเนาะ ป่อยเปลี่ยนต๋ากั๋นโทรก่ะเนาะ เจ้า ฟังอยู่เน่อเจ้า หื้อก๋ำลังใจ๋เน่อเจ้า สาธุโมทนา เจ้า อาตมาภาพขอยกหูก่อนเนาะ ศรัทธาญาติโยมจะสรุปสายแล้วก็จะได้สรุปสาย สรุปสายก็สายแรกจากโยมแม่อำเภอสันทราย สายตี้สองจากโยมแม่เจงหัวรินเมืองฝาง สายตี้สามจากแม่ตา บ้านลายสาย อำเภอแม่ทา สายตี้สี่จากโยมแม่ศรีโพธารามสารภี สายตี้ห้าจากโยมแม่จากดอยสะเก็ดเด็ดสะกอยเนาะ สายตี้หกจากโยมแม่บ้านห้วยต้ม อำเภอลี้ สายตี้เจ็ดจากโยมแม่อุโมงค์ จังหวัดละปูน สายตี้แปดจากอันแม่หนองบัวชัยปราการ สายตี้เก้าจากยายพรร้องงัวแดง แล้วก็สายสุดท้ายสายตี้ 10 จากโยมแม่หลังกาดแม่สาว อำเภอแม่อาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชน ตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ก่อนตี้จะจากลากั๋น ศรัทธาญาติโยมต้านตังหลายก็เอิ้นข่าวประชาสัมพันธ์งานบุญเนาะ เพราะว่ามันก็ใก้เวลา อาตมาภาพก็ตี้บอกบุญไปเตื้อปุ๊ดก่อนเนาะ ปุ๊ดก่อนก็มีศรัทธาญาติโยมตี้โทรมาหลังไมค์นะ โทรมาหลังไมค์แจ้งในก๋านร่วมทำบุญ แต่ว่าบ่สามารถตี้จะนำเอารายจื้อของต้านมาประกาศอนุโมทนาผ่านตางวิทยุได้เนาะ แต่ว่าก็ศรัทธาญาติโยมก็ฮู้ตั๋วเอาเนาะ ว่าได้ฮอมร่วมทำบุญ เพราะฉะนั้นศรัทธาญาติโยมตี้มีเจตนาอยากจะสร้างรูปเหมือนไฟเบอร์กลาสของครูบาเจ้าสรีวิชัย ต๋นบุญแห่งล้านนาไทย ซึ่งอาตมาภาพพร้อมด้วยคณะญาติธรรมตี้ร่วมบุญก็จะสร้างรูปเหมือนครูบาเจ้าศรีวิชัยนำไปถวายตี้วัดทาดอยคำ อำเภอแม่ทา จังหวัดละปูน เหตุใดถึงไปสร้างถวายตี้หั้น เพราะว่าวัดทาดอยคำเนี่ยมีความเกี่ยวเนื่องเกี่ยวข้องกับครูบาเจ้า เพราะว่าเมื่อครั้งครูบาเจ้าเป๋นพระหนุ่มๆ นี่ศรัทธาญาติโยม ครูบาได้มาอยู่ศึกษาศีลธรรมกรรมฐาน ตลอดถึงศิลปวิทยาต่างๆ เนี่ย ความฮู้ต่างๆ จากครูบาอาจ๋ารย์วัดทาดอยคำ ซึ่งเป๋นสำนักเฮียนในสมัยนั้น ก็เลยว่าในปี๋นี้ครบรอบ 145 ปี๋ ครูบาเจ้าศรีวิชัย ก็เลยได้มีเจตนาอยากจะสร้างรูปเหมือนไปถวาย ตี้เกย ซึ่งว่าเป๋นวัดตี้ครูบาเจ้า เกยมาฮ่ำมาเฮียนมาศึกษาหาความฮู้ศีลธรรมกรรมฐานตี้วัดทาดอยคำ ซึ่งจะถวายในวันตี้ 2 เนาะ วันตี้ 2 ตี้ 3 ซึ่งเป๋นงานประเวณีขึ้นธาตุเปิ้นในเดือนเก้าเป็ง แต่จะว่าจะแห่ไปถวายในวันตี้ 2 มิถุนา เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลายมีจิตใจ๋เจตนาอยากจะร่วมทำบุญ ต๋ามจิตเจตนา ฮ่วมสร้างบารมี สร้างสารูปครูบาเจ้าศรีวิชัยตี้เฮาได้กราบได้ไหว้กั๋น ก็สามารถโทรมาเนาะ โทรมาแจ้งได้หลังไมค์เนาะ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 ปู๊ดก่อนก็มีศรัทธาญาติโยมตี้แจ้งมาแล้วก็โอนมาตางผ่านตางบัญชีธนาคารก็ 500-600 เหมือนกั๋นนะ ศรัทธาญาติโยมก็สาธุอนุโมทนาเนาะ ตี้ได้ยินเสียงประชาสัมพันธ์งานบุญนี้ก็จะร่วมทำบุญ เพราะว่าเวลาก็ใก้เข้ามาแล้วเนาะ ใก้เข้ามาตี้จะถวายตาน ก็ศรัทธาญาติโยมตี้จะร่วมทำบุญก็เจริญปอนเนาะ ได้โทรมาแจ้งได้ ได้โทรมาแจ้งหลังไมค์ได้ แล้วก็สามารถอยู่ตี้ไก๋ก็บ่สามารถตี้จะมาฮอมได้ก็ได้โอนตางผ่านตางธนาคารเนาะ สมัยนี้มันง่ายเนาะ อยู่ตี้ไหนก็ทำบุญกั๋นได้ ก็ฝากข่าวประกาศประชาสัมพันธ์เนาะกับศรัทธาญาติโยมต้านตังหลายทุกท่านทุกคน เอาละเนาะ ศรัทธาญาติโยม วันนี้ก็ปอสมควรแต่กาละเวลา เวลาก็ไล่หลังมานี้แล้ว ก็จะขอนำเอารายการมรดกธรรมล้านนาได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าหากว่าบ่ติดธุระบ่ติดกิจตังใด ก็จะได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายกั๋น ก็วันนี้ก็ขอนำเอารายการได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้ก่อนเนาะ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง